คุยกั๋น ฮ้องกั๋น เนี่ย ญาติโยม เพราะอะหยัง เพราะไฟตั๋วเนี้ย คือโกรธะ คือความโกรธ มันมากระทบกั๋น เพราะฉะนั้นหื้อดับเน่อ ญาติโยมเน่อ ถ้าใผโขดใผเคียด อู้บ่ดีมา เฮาก็ดักฟัง อย่างบ่ไปต่อล้อต่อเถียง บางทีเฮาก็ยอมก๊าน ยอมแป๊ เปิ้นบอกว่าแพ้เป๋นพระ ชนะเป๋นมาร เฮายอมก๊านยอมแป๊ แต่จิตใจ๋เฮาเป๋นพระนะ ญาติโยม เป๋นพระ พระก็สุดีงามง่าย เป๋นคนดีอะ พระเนี่ยเป๋นคนดี เพราะว่ายอมแพ้ แพ้เป๋นพระ ชนะเป๋นมาร เขาชนะไปก็เป๋นมารน่ะ เฮายอมก๊าน เฮาเป๋นพระ ก้มหน้าหลับต๋าไป ประพฤติปฏิบัติไป เนี่ย ญาติโยม หื้ออภัยตาน กำโบราณเปิ้นบอกว่า คนเฮามันเป๋นธรรมดาเหมือนกับถ้วยกับจ๊อน เปิ้นผูกเป๋นปริศนา กำอู้กำจ๋าโบราณว่า ถ้วยและจ๊อนเครื่องครัวสงสาร บ่มีวิญญาณยังฮู้ถูกต้อง ฟัดฟาดกั๋นเสียงดังคิงข้องแง ยังแตกในลั่นจัด จาตี้สุดคนเฮาปุถุชนแน่ชัด จักบ่ขัดข้องกั๋นฉันใด คนเฮานี่มันเป๋นปุถุชน ปุถุเนี่ยแปลว่าหนา ชนตี้มันเกิดมามันหนา มันหนาด้วยกิเลสน่ะ ญาติโยม ความโลภ ความโกรธ ความหลง เข้าข้างตั๋วเอง เข้าข้างตั๋วเก่า เข้าข้างปี้ เข้าข้างน้อง เนี่ยคือปุถุชน ถ้าบ่หื้อมันเดือดร้อนก็ตั้งจิตขึ้นสูงขึ้นไป เป๋นอริยชน เป๋นชนตี้ประเสริฐ เนี่ย หื้อดับซึ่งกั๋นและกั๋น หื้ออภัยตานและกั๋น โลกเฮาจะเย็นสงบได้ก็อยู่ตี้ก๋านอภัยเน่อ อภัยตาน เนี่ย ญาติโยม อันนี้อู้เถิงเรื่องตาน ตานแบ่งออกเป๋นสามประก๋าน คืออามิสตาน ตานด้วยวัตถุสิ่งของ ขึ้นมาแหมจั๊นนึ่งก็ธรรมตาน หื้อธรรมะเป๋นตาน ขึ้นไปแหมจั๊นนึ่งก็คือหื้อมีอภัยตาน อภัยแก่สรรพสัตว์ตังหลาย จะไปบุบมัน จะไปค่ำมัน ญาติโยม เนี่ย แต่ก่อนเฮาใจ๊เอาควายเอาวัว มาไถนา มาไถนาเทียมเกวียน ใส่เกวียนใส่ล้อ เปิ้นไปล้อไปนาอย่างบ่ดี เอาค้อนไปบุบเปิ้นเนาะ เอาค้อนไปบุบไปตี๋เปิ้น สัตว์เดรัจฉานเนี่ย มันบ่ฮู้กำจ๋ากำปากกำคน บางคนเฮาก็เหี้ยมเกรียมเนี่ย ญาติโยม จิตเมตต๋าตี้จะอารีต่อสรรพสัตว์ตังหลายบ่มีละ แล้วก็สัตว์ตังหลายเนี่ย มันก็อาฆาตไว้เนี่ย อาฆาต ต๋ามันขวาง ญาติโยม พอไปบุบไปตี๋มัน ต๋ามันขวาง เพราะฉะนั้นมันก็เป๋นกรรมเป๋นเวรมาเต้ามาตัน เมื่อเฮายังมีชีวิตอยู่ สุดท้ายเมื่อบารมีบุญใก้หมดเนี่ย สัตว์ตังหลายนี่ก็มาเป๋นเจ้ากรรมนายเวรเฮาอะนะ เป๋นเจ้ากรรมนายเวรมาเต้ามาตัน เจ็บนั่นปวดนี่ เสียแข้งเสียขา เสียองคลักษณะ เพราะเป๋นกรรม เป๋นบุพกรรมตี้ได้ทำกับปสัตว์ตังหลาย สัตว์ตังหลายนี่เป๋นต้น เนี่ยญาติโยมเน่อ จะไปผูกเวรผูกกรรม นี่ก็คือเรื่องอภัยซึ่งกั๋นและกั๋น นี่เป๋นตาน เรียกว่าอภัยตาน จากตานฐานเบื้องต้นในก๋านประพฤติปฏิบัติเฮาขึ้นไปแหมจั๊นนึ่งเน่อ เป๋นกิริยาของก๋านทำบุญก็คือก๋านรักษาตั๋วเอง รักษาตั๋วเก่าก็คือก๋านรักษาศีลนั่นเองญาติโยม ฆราวาสจาวบ้านเฮาบ่ต้องเอาหยังนักอะ เพียงแต่ศีลห้านี่ก็ปอละ เปิ้นก็ประกาศทั่วบ้านทั่วเมือง หื้อทุกคนทุกท่าน จะอยู่สงบเย็นได้ก็ต้องอาศัยศีลธรรม ศีลห้าเนี่ย หื้อรักษาเป๋นอาจีนและประจ๋ำ ศีลห้าก็คือหลักธรรมตี้จะต้องนำมาประพฤติปฏิบัติมีห้าประก๋าน หนึ่ง คือเว้นจากก๋านฆ่าสัตว์ สอง เว้นจากก๋านลักทรัพย์ กึ๊ดโลภ กึ๊ดอำ กึ๊ดขโมยของคนอื่น หยิบฉวยของคนอื่นเขา สาม ห้ามประพฤติผิดในก๋ามตี้รักตี้ชอบใจ๋ของคนตี้มีเจ้าของเป๋นผัวเป๋นเมีย สี่ พึงเว้นจากก๋านพูดเท็จ พูดตี้บ่เป๋นสัปปะระวาจ๋า กำจุกำร่าย พึงเว้น รักษาศีลห้า ศีลข้อตี้ห้า พึงเว้นจากก๋านดื่มสุราและเมรัย อันเป๋นเครื่องดองของเมา อันเป๋นตี้ตั้งแห่งความประมาท ถ้ารักษาศีลห้า อยู่ในต๋นในตั๋วเฮา บ่ปิ้วบ่แมง บ่หื้อมันขาดตกบกพร่องตังห้าประก๋านเนี่ย คนนั้นจะมีความสุข ครอบครัวก็มีความสุข ผัวเมียอยู่ตวยกั๋น มีทิฐิ มีความเห็นกั๋นอยู่อย่างถูกต้อง ผัวมีศีล เมียมีธรรม ผัวมีศีล เมียมีศีล อยู่ตวยกั๋นเนี่ย เรียกว่าทิฐิ สัมมาทิฏฐิอยู่ตวยกั๋นเนี่ย เปิ้นว่ามีความสุข มีความสุข เพราะได้เห็นความพร้องกั๋น ตุ๊เจ้าก็ปั๋นศีลหื้อแก่ศรัทธาญาติโยมว่า สีเลนะสุขติงยันติ ผู้ตี้จะเถิงความสุขได้ ตังก๋ายตังใจ๋ก็เพราะศีล สีเลนะโภคสัมปทา ผู้ตี้จะมีโภคทรัพย์สมบัติได้ก็เพราะศีล สีเลนะนิพพุติงยันติ ผู้ตี้จะเถิงนิพพิทาคือความสงบเย็น เถิงนิพพาน ก็เพราะศีลน่ะ เนี่ย ญาติโยม ศีลนี่เป๋นสิ่งสำคัญ ศีลแปลว่าปกติ ปกติก๋าย ปกติวาจ๋า เมื่อศีลเฮาดี ศีลเฮาพร้อมแล้ว บุญตั๋วนึ่งก็จะเกิดขึ้น ก๋านตี้เฮาและต้านตังหลายได้ฮักษาศีล จากศีลขึ้นไปแหมจั๊นนึ่งก็คือภาวนา ภาวนามา ภาวนาใหม่ บุญสำเร็จด้วยก๋านเจริญสมาธิภาวนา ภาวนานี่เป๋นบุญสูงสุดเน่อญาติโยม ถ้าเฮาได้ประพฤติปฏิบัติ ดูจิตดูใจ๋ เจริญสมาธิภาวนา วิปัสสนากรรมฐานอย่างเป๋นอาจิณประจ๋ำ คนนั้นจะมีความสุข มีบารมี มีบุญเกิดขึ้น ภาวนาก็ทำหื้อเกิดมีขึ้น จากก๋านตี้เฮาได้ตั้งอกตั้งใจ๋ทำ ญาติโยมบ่มีเวลาก่อนจะหลับจะนอน หื้อมีภารกิจส่วนตั๋วตี้จะต้องทำเป๋นอาจิณประจ๋ำ คือไหว้พระนะ ญาติโยมไหว้พระสวดมนต์ แล้วก็นั่งเจริญสมาธิภาวนาหื้อสักหน้อยนึ่ง 3 นาที 5 นาที เฮาก็จะได้บุญได้กุศล ฟอกจิตฟอกใจ๋หื้อเจริญรุ่งเรือง เนี่ย ภาวนาเนี่ยทำหื้อจิตใจ๋เฮาสงบเย็น เยือกเย็น บ่โกรธง่าย บ่มีโมโหโทโสง่าย จะฮู้จักตั๋วเองเข้านักๆ ตั๋วเองเนี่ยเฮาจะฮู้จักตั๋วเก่า เมื่อตั๋วเฮาได้ฮู้จักตั๋วเก่าแล้ว เฮาก็จื้อว่าเฮาจะฮู้แจ้งเห็นจริงในก๋านดำเนิน ในก๋านสร้างความสุขหื้อเกิดชีวิตกับตั๋วเองได้ โดยก๋านสร้างบุญสร้างกุศล บุญตี้จะทำเป๋นบารมีหื้อเกิดขึ้นกับเฮา ดังตี้อาตมาได้สาธยายหื้อต้านตังหลายฟังว่า บุญเกิดจากก๋านให้ทาน บุญเกิดจากก๋านฮักษาศีล และก็บุญเกิดจากก๋านเจริญสมาธิภาวนา ทานศีลภาวนาเนี่ยเป๋นหลักใหญ่ของเฮาชาวพุทธเน่อ หื้อทำครบสามประก๋านเนี่ย บุญก็จะเกิดขึ้นกับต๋นกับตั๋วเฮา บุญนี่ต้องฮักษาไว้ตลอดเวลา ญาติโยมจะไปหื้อมันพลาดพลั้ง เสื่อมเสียเสียหาย บุญเนี่ยมันหมดได้เสี้ยงได้ ญาติโยม บุญหมดบุญเสี้ยงเนี่ย มันมีเกิดขึ้นกับเฮา กับต้าน กับต๋น กับตั๋ว แม้แต่ว่าในมนุษย์เฮาเนี่ย ก็ยังมีอยู่คนตี้หมดบุญ ขึ้นไปบนสวรรค์จั๊นฟ้า เตวดาก็หมดบุญ ญาติโยม เตวบุตรต๋นนึ่งได้ไปหันเตวดาต๋นนึ่งหมดบุญ บนสวรรค์ฟากฟ้า เตวดาก็จะต้องต๋ายละ หมดบุญละ คือลักษณะของเตวดาต๋นนี้หมดบุญนั้นก็คือ ลักษณะฮ้อนอยู่บ่เป๋นบ่อน ตี้นั่งฮ้อนกระด้างแข็ง ผุดลุกผุดนั่ง ญาติโยม นั่งบ่เป๋นบ่อน อย่างเฮาดูอีเกสมัยก่อนนั่นน่ะ พญาอินทร์ มันจะโปรดหน่อเนื้อกษัตริย์ในโลกมนุษย์ ไปนั่งบัลลังก์ โอ้ วันนี้ตี้นั่งยังฮ้อนเนี่ย โอ้ นั่งบ่ม่วน นั่งฮ้อน ก็แหวกม่านดู โห เป๋นว่าหน่อนั้นถูกค่ำขาราวี จะต้องไปจ้วยมันเนี่ย ตี้นั่งมันฮ้อน ตี้นั่งเตวดาบนสวรรค์จั๊นฟ้าก็ฮ้อน ญาติโยมผุดลุกผุดนั่ง อยู่บ่เป๋นบ่อน อยู่บ่ม่วน เนี่ย ตี้ลักษณะตี้นั่งกระด้างแข็งร้อน นี่ลักษณะตี้นึ่ง ลักษณะสอง เตวดาหมดบุญก็คือ ผิวพรรณวรรณะอันหม่นอันหมอง อันเศร้าอันหมอง ขรุขระ บ่มีมี่บ่มีมัน เนี่ย เรียกว่าบุญบ่มีละ เฮาไปบอกบุญก็ตึงบ่ฮับ เตวดาหมดบุญ นี่ประก๋านตี้สอง คือ วรรณะผิวพรรณอันหม่นอันหมอง อันเศร้าหมอง ขรุขระไปหมด ประก๋านตี้สาม เสื้อผ้าอาภรณ์ โอ้ หม่นหมองไปหมด บ่มีสีบ่มีสัน นี่ ลักษณะหมดบุญ ประก๋านตี้สาม ก็คือดอกไม้ประดับเตวดา แจกันซ้าย แจกันขวา ม้านเหี่ยวแห้งไปหมด ญาติโยม นี่เตวดาบนสวรรค์ มนุษย์เฮาก็เช่นเดียวกั๋น บ้านใผบ่ปลูกดอกบ่ปลูกดวง หิ้งปู๋จา ดอกไม้แห้งละคะ บ่เป๋นสักเตื้อเน่อ บุญจะหมดเน่อ ญาติโยมเน่อ บารมีบุญจะหมด ต้องไปเปลี่ยน ใส่แจกันดอกไม้หื้อมันชุ่มชื่นอยู่ตลอดเวลา บุญบารมีก็จะเกิดขึ้น ประก๋านตี้ห้าก็คือหายใจ๋เข้าออกเนี่ย ฮ้อนปาก ฮ้อนฮูดัง หว่าง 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 เนี่ย คือลักษณะเตวดาหมดบุญ คนเฮาก็หมดบุญเช่นเดียวกั๋น โรคภัยไข้เจ็บ หายใจ๋เข้าออก ฮ้อนปาก ฮ้อนฮูดัง ทีนี้เตวดาต๋าย เตวดาต๋าย เตวดาถลาไปเกิดตี้ไหน ญาติโยม บ่ได้ไปเกิดในภพอื่นแดนอื่น ถลามาตั้งต้นตี้เมืองมนุษย์เมืองคนอันเนี่ย เป๋นเส้นสตาร์ท สร้างคุณงามความดี สร้างบารมีแหมใหม่ เริ่มมาสร้างบารมีแหมใหม่ ตั้งแต่ตานะบารมี ศีลบารมี เนกขัมมะบารมี วิริยะบารมี สัจจะบารมี ปัญญาบารมี บารมี 30 ตั๊ด 10 ตั๊ดเนี่ย จะได้ไปเกิดบนสวรรค์ อย่างน้อยก็ต้องมีศีลห้าหื้อบริสุทธิ์ผุดผ่อง เพราะฉะนั้นเฮาได้เกิดมาเป๋นมนุษย์เป๋นคน ในโลกมนุษย์เนี่ยอยู่จั๊นก๋าง ลุ่มเฮาเป๋นหม้อนรก บนเฮาเป๋นสวรรค์ เฮาอยู่จั๊นก๋าง มีโอกาสญาติโยม จะไปสวรรค์ก็ได้ จะไปหม้อนรกก็ได้ อยู่ตี้เฮาได้ประพฤติปฏิบัติ ก็อยู่ตี้ใจ๋เฮาทุกท่านทุกคนมีโอกาส เพราะฉะนั้นเกิดมาทั้งทีเนี่ย ได้พบพระพุทธศาสนา ทั้งทีและโอกาส เกิดมาทั้งทีทำดีหื้อได้ จะต๋ายทั้งทีหื้อได้ฝากเดียวไว้ ทำดีไว้หื้อลูก ทำถูกไว้หื้อหลาน ทำความชื่นบานไว้กับประเทศชาติบ้านเมืองของเฮา เฮาได้เกิดเป๋นมนุษย์ เป๋นบุญญาลาภอันประเสริฐแล้ว รักษาของความ ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย